담배를 피우는데 간혹 참기 힘들 정도로 기침을 자주 하는 분이라면 폐기능 검사를 꼭 받아보셔야겠습니다. COPD라고 부르는 만성 폐쇄성 폐질환 때문인데요. 초기 증상이 없어서 상당히 진행된 뒤에 진단이 되는데 그러면 평생 호흡곤란에 시달리게 될 수도 있다고 합니다. 김지수 기자입니다. 산소호흡기를 사용하는 만성 폐쇄성 폐질환, COPD 환자입니다. 기침과 숨이 차는 증상이 자주 있었지만 조금 지나면 괜찮아져 방치한 게 화근이었습니다. 뒤늦게 병원을 찾았더니 COPD 판정을 받았습니다. 제일 힘든 거는 숨 쉬고 기침하고 오는 거. 기침을 많이 해요. 흡연이 주요 원인인 COPD는 폐를 구성하는 폐포를 파괴해 호흡곤란이 일어납니다. 40대 이상에서 14%, 65세 이상에서는 32%가 겪고 있습니다. 문제는 COPD가 전 세계 사망 원인 3위인데도 COPD라는 병명조차 모르는 사람들이 많다는 데 있습니다. 게다가 천식이나 만성 기침으로 오인하는 경우도 적지 않아 기침, 숨가쁨 등 호흡에 문제가 있다면 폐기능 검사를 통해 빨리 진단받는 게 매우 중요합니다. 호흡에 문제가 없어도 40세 이상 흡연자는 고위험군인 만큼 해마다 폐기능 검사를 받아야 합니다. 이런 분들이 대부분이 증상이 없으신 게 문제예요. 호흡곤란이라든지 이런 증상이 나타나면 벌써 폐기능이 정상의 한 40% 미만으로 떨어져야지만 진단이 되고 이미 그때는 어떤 약을 써도 소용이 없고 악화와 병원을 들락날락하는 그런 분들이 대부분이기 때문에 저희가 증상이 없을 때 빨리 조기 진단하는 게 가장 중요하거든요. 국내 COPD 환자는 354만 명, 치료받는 환자는 전체 환자의 5.6%에 불과한 것으로 의료계는 추정합니다. 연합뉴스 TV 김지수입니다.